오늘의 뉴스를 전해드립니다. 김건희 여사가 서울 남부구치소에서 구속영장 실질심사 결과를 기다린 후 정식 입소 절차를 밟을 예정입니다. 김 여사는 일반 수용자와 동일하게 인적사항 확인과 정밀 신체검사를 받게 되며 여름용 반팔 수용자복을 지급받고 상의 가슴에 수용번호를 붙이게 됩니다. 독거실이 배정될 전망이며 독거실에는 접이식 이불, 관물대, 싱크대, TV 등이 마련됩니다. 남부구치소 피의자 대기실에는 에어컨이 없어 선풍기만 있다고 합니다. 김 여사는 민중기 특별검사팀의 수사 개시 40일 만에 구속되었으며 영부인 중에서는 처음으로 구속된 사례가 됩니다. 헌정사상 처음으로 전직 대통령 부부가 모두 구속된 상태에서 수사를 받게 되어 특검은 김 여사의 신병 확보로 위복 수사의 속도를 낼 것으로 보입니다.